తందానే తననానే తందానే. పద్మా, స్నానం చేయాలి, వేడి నీళ్ళు పెట్టు. దా, దా, దా. ఆగండి ఆగండి, మీరు ఆ బకెట్ ని ముట్టడం వల్ల షాక్ కి గురవుతారు. షాకా? అవును, కావాలంటే చూడండి. చూసారా నీళ్లలో ఎంత విద్యుత్ ఉందో? స్విచ్ ఆఫ్ చేయకుండా మీరు నీళ్లను ముట్టడం అంటే నేరుగా విద్యుత్తుని ముట్టుకోవడమే. అంటే మీ ప్రాణాలతో చెలగాటమాడటమే. హలో, ఇక్కడ పశువుల్ని అలా కరెంటు స్తంభాలకు కట్టేయకూడదయ్యా. అవి షాక్ తగిలి చనిపోయే ప్రమాదం ఉంది. అర్థమైందా? అది సులభతరం. కానీ విద్యుత్ పట్ల చిన్న నిర్లక్ష్యం కూడా ప్రాణానికి ప్రమాదకరం.